한글자막 by 한효정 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 어느새 길어진 그림자를 달았어 단곰이 진 어둠 속은 그대와 걷고 있대요 손을 마주 잡고 그 언제까지라도 함께 있는 것만으로 눈물이 나는걸요 바람이 차가워지는 만큼은 겨울은 가까워 오네요 조금씩 이 거리 그 위로 그대를 보내야 했던 그 전이 오네요 지금 오래 있었던 곳을 바라보며 함께 있는 이 순간에 내 모든 걸 변신게 주고 싶어 이런 가슴에 그대라고 엉뚱하기만 내가 아니에요 이렇게 그댈 사랑하는 듯 그 전의 마음이랄 뿐 희 Assault Q.